ผู้ใดสิว่าข้อยเป็นเด็กบ้านนอกคอกนาก็อย่าเด้อ พ่อแม่พี่น้อง มื้อนี้ก็ก่อนจะเข้าไปในเมืองหั้นนะ กินขนมปัง หรือว่าอันขนมปังยัดไส้ กินแซนด์วิช ก่อนจะไปฮอดห้างในเมืองว่าซั่นซะ ห้างในเมืองห่างจากบ้านนี่ก็ประมาณ 45 นาที หลังจากไปเดินซื้อของซื้อแข่งแล้วเรียบร้อยแล้วก็ไปกินข้าวสวย ข้าวสวยก็ประมาณบ่าย 2 กินอาหารฝรั่ง พี่น้องเอ๋ย อิ่มแต่ตอนกิน หลังจากนั้นห่างประมาณชั่วโมงหนึ่ง 2 ชั่วโมง หิวอีกแล้ว แล้วก็เวลา 5 โมงแลงหั้นก็ไปกินกาแฟได๋ กินกาแฟกับขนมหวาน แต่ว่าก็ยังบ่อยู่ท้องพี่น้อง อันนี้แหละ เพิ่นว่านะ ไปอยู่ไสก็เป็นลาว อันคนลาวนี่ก็ เพราะว่ามันบ่ลืมกำพืชเด้อพี่น้อง ผู้ใดเคยเป็นคือข้อยเด้ อันคนมาอยู่เมืองนอกเมืองนานี่ก็อาจจะเป็นแล้วเนาะ เพราะว่าหยัง กินอาหารฝรั่งอิ่มแต่ตอนกิน หลังจากนั้นก็หิวพี่น้อง หิวหยัง หิวปลาแดก ปลาร้า ปลาจ่อม ข้อยนี่นะกินได้เด้ แต่ว่าให้กินทุกมื้อทุกคาบนี่กินบ่ได้แท้ๆ แล้วก็คืออยู่บ้านแหละเนาะ อาหารจานแรกข้อยก็เฮ็ดอาหารฝรั่ง อาหารจานสองนี่ก็เป็นอาหารลาวโลด ขาดบ่ได้แท้ๆ